ఇప్పుడు నీ ప్రాబ్లం డబ్బే కదా. అవును. ఏ కంగారు పడకూడదయా, డబ్బు గురించి పెద్ద సమస్య ఉంటది. హూ మచ్ అదే ఎంత అని ఇంగ్లీష్ లో అడిగాను అబ్బాయి. అదేం పర్లేదు, చూసుకుందాం. ఈ మాత్రం దానికి నా దగ్గర మొహమాట పడతావుంటి. ఒక్క రోజు ఉండు. ఇక తీసుకో, ఇదంతా డబ్బే అబ్బాయి. ఏంటి అలా చూస్తున్నా? మొత్తం 11,528 రూపాయలు. నోరు కట్టుకుని చేతులు కట్టుకుని రూపాయి హుండీలో వేసినాయి. ఇదంతా దగ్గర పెట్టుకుని ధైర్యంగా బిజినెస్ మొదలెట్టు. హ్యాపీ మామా, మాకు కావాల్సింది 3,25,00,000. అంటే ఇప్పుడు మీరు ఇచ్చిన అమౌంట్ కి దాదాపు 2,000 ఎక్కువ. 3 కోట్ల? దీంతో నీకు పని అవ్వదుగా అబ్బాయి? అదేం లేదు మావా. మామా 3 కోట్ల కన్నా నీ మనసు చాలా పెద్దది మావా.